한의학에서 해수라 부르는 기침은 병이 아니라 몸을 지키는 방어 반사입니다. 기도 청소와 감염 방어, 폐 보호, 경고 신호까지 기침은 적이 아닌 아군입니다. 기침은 기간으로 나눕니다. 3주 이내는 급성, 3에서 8주는 아급성, 8주 이상은 만성입니다. 기침 기간이 원인 진단의 핵심 단서입니다. 소리와 가래 색으로도 원인을 짐작합니다. 컹컹대면 크룹, 쌕쌕거리면 천식을 의심하고 가래가 노랗거나 초록빛을 띠면 감염 가능성이 높습니다. 기침의 원인은 나이에 따라 다릅니다. 돌전엔 세기관지염, 유아기엔 감기와 이물흡인, 학령기엔 천식과 비염이 흔하며 소아기침 대부분은 바이러스성입니다. 기침에 호흡곤란이나 입술 청색증이 보이거나 피가 섞인 가래가 함께 나타나거나 고열이 사흘 이상 이어진다면 즉시 병원 진료가 꼭 필요한 위험 신호이니 서둘러 주세요. 기침은 무조건 멈추기보다 원인을 찾아 다스리는 것이 핵심입니다. 기침의 기간과 소리, 가래색을 잘 관찰하는 것이 올바른 치료의 첫걸음입니다.